إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. السلام عليكم ورحمة الله وبركاته. ލުޣަތުލް ޤުރުއާނުގެ 28 ވަނަ ކުލާހަށް ހުރިހާ ދަރިވަރުންވެސް މަރުޙަބާ. މިރޭ އަހަރުމެން ކިޔަވާނީ ސޫރަތުލް ބަޤަރާގެ 82އާ އަދި 83 ވަނަ އާޔަތް. أعوذ بالله من الشيطان الرجيم. والذين آمنوا وعملوا الصالحات أولئك أصحاب الجنة هم فيها خالدون. وإذ أخذنا ميثاق بني إسرائيل لا تعبدون إلا الله، لا تعبدون إلا الله وبالوالدين إحسانا وذي القربى واليتامى والمساكين وقولوا للناس حسنا وقولوا للناس حسنا وأقيموا الصلاة وآتوا الزكاة وآتوا الزكاة ثم توليتم إلا قليلا منكم ثم توليتم إلا قليلا منكم وأنتم معرضون. އެހެން ރޭތަކެއް އެއްފަދައިން އަހަރުމެން ފުރަތަމަ މިރޭގެ ކުލާހުގަވެސް ފެންނަން މީނީ އަހަރުމެން ކިޔަވަމުން މިދާ ޤަވާޢިދުގެ ބައި. އެގޮތުން ޢަރަބި ބަސް ބެހިގެންދާ ބައިތައް މިހާރު އަހަރުމެންގެ ކުރިމަތީގަ މި ތާވަލުގަ ފެންނަން މީނީ. އޭގެ ފަހުގަ އަހަރުމެން އޭގެ ފަހުން އެންމެ ފަހު ބައި ކިޔާފަވާނީ ޙަރުފުގެ ބައި. އެއީ ޙަރުފަކީ އިސްމާ ފިޢުލުގެ ޢަލާމާތްތަކުން އެކަހެރިވެފަވާ ނުވަތަ އިސްމާ ފިޢުލުގެ ޢަލާމާތްތައް ނުހުންނަ ކަލިމަތަކަށް މި ކިޔަނީ ޙަރުފެއް. ދެން އަހަރުމެން ބަލާލީ ޙަރުފު އަންނަނީ ކޮން ތަންތަނަށްކަން. ޙަރުފު ބައެއްފަހަރު އެބައާދޭ ފިޢުލަކާ އިސްމެއްގެ ދޭތެރެއަށްވެސް، އަނެއްބައި ފަހަރު ދެ އިސްމުގެ ދެމެދަށް، ދެ ފިޢުލުގެ ދެމެދަށްވެސް، އަނެއްބައި ފަހަރު ދެ އިސްމުގެ ދެމެދަށްވެސް. އެ ތިން ގޮތަށްވެސް ޙަރުފު އާދޭ. ދެން އަހަރުމެން އޭގެ ފަހުގަ މި ބަލާލަނީ އަހަރުމެން ކިޔަވަމުން ދިޔަ ތާވަލްއަށް. އެ ޢަރަބި ބަހުގެ މި ޤަވާޢިދުގެ މުހިއްމު ބަޔަކަށް ވާތީވެ، މި 14 ޞީޣާގެ މައްޗަށް އެކުލެވިގެންވާ މި ތާވަލް، އެއީ ޟަމީރު ކަމުގަ ވިޔަސް، ފިޢުލު މާޟީ ކަމުގަ ވިޔަސް، އަދި ފިޢުލު މުޟާރިޢާ، އަމްރާ، ނަހީ، މި ހުރިހާ އެއްޗެއްގެ ހަމަ އެކުލެވިގެންވާ 14 ޞީޣާ އަހަރުމެން އެބައި ދެން ކިޔެވީ. އެއަށްފަހުގަ އަހަރުމެން ކިޔެވީ އަފްޢާލުލް ޚަމްސަ. އެވެސް އަހަރުމެން ކިޔަވާފަވާނީ ތަފްޞީލްކޮށް، އެއީ ކީއްވެގެންކަން އަފްޢާލުލް ޚަމްސަ މި ފާހަގަކޮށް ޚާއްޞަކުރަން މި ޖެހުނީ ކުރީގަވެސް ބަޔާންކޮށް ދިޔަ ފަދައިން. ދެން އަހަރުމެން ކިޔެވީ ފިޢުލުގެ ތެރެއަށް އަކުރެއް އިތުރުވުމާ ނުވުމުގެ މައްޗަށް އަލިއަޅުވާލާ ފެންނަ ބާބަކަށް. އެއީ މުޖައްރަދާ އަދި މަޒީދު ފީހި. މި ދެބައި މި ކިޔަނީ ފިޢުލު މުޖައްރަދު އަދި ފިޢުލު މަޒީދު ފީހި. ފިޢުލު މުޖައްރަދަކީ އެ އަކުރު، އެ ފިޢުލެއްގެ ތެރެއަށް އޭގެ އަސްލު އަކުރުތަކުގެ އިތުރުން އެއްވެސް އަކުރެއް އިތުރު ނުވާ ފިޢުލުތަކަށް މި ކިޔަނީ ފިޢުލު އަލް މުޖައްރަދު. ދެން މި ފިޢުލު މަޒީދު ފީހަކީ އެ ފިޢުލެއްގެ އަސްލު އަކުރުތަކުގެ ތެރެއަށް އެކެއް، ދޭއް ނުވަތަ ތިނެއް އަކުރު އިތުރުކޮށްގެން ހެދޭ ފިޢުލުތައް. ދެން އަހަރުމެން އަލިއަޅުވާލީ ފިޢުލު މުޖައްރަދު ބެހިގެންދާ ދެބައި، އެއީ ފިޢުލު ސުލާސީ މުޖައްރަދާ ފިޢުލު ރުބާޢީ މުޖައްރަދު. އެއީ އަހަރުމެން މި ބައިގަ ކިޔާފަވާ ހިސާބަކީ. އެއަށްފަހުގަ އަހަރުމެން މި ބަލާލީ އަސްލު އޭގެ އެ ބައިތައް ބަހަންޖެހޭ ސަބަބު އެއީ މި ބާބުތައް. އެއީ ސުލާސީ މުޖައްރަދު އަހަރުމެން، ސުލާސީ މުޖައްރަދުގެ ފުރަތަމަ އިންނަ ހަ ބާބު، އެ ހަ ބާބު ހަމައެކަނި ސުލާސީ މުޖައްރަދުގެ އިންނާނީ ވެސް. އެ ހަ ބާބު އަހަރުމެން ބަލާލީ އެއީ މި ހަ ވަޒަން، فعل يفعل، فعل يفعل، فعل يفعل. އެއީ ފުރަތަމަ ހަ ބާބު. އަދި މި ފުރަތަމަ ތިން ބާބު ހަ ބާބުގެ ތެރެއިން މި ތިން ބާބަކީ އަސްލު ތިން ބާބު ކަމުގައި ޢިލްމުވެރިން ވިދާޅުވަނީ ސުލާސީ މުޖައްރަދުގެ. ދެން މި އިންނަނީ فعل يفعل، فعل يفعل، فعل يفعل. އެއީ ހަމަ ސުލާސީ މުޖައްރަދުގެ ފަރުޢުތައް ނުވަތަ މި ތިން ބާބުގެ އިތުރުން އިތުރުވާ މި ތިން ބާބު. އެއީ ސުލާސީ މުޖައްރަދުގެ އިންނަ ހަ ބާބު ނުވަތަ ހަ ވަޒަން. ދެން މީގަ އަހަރުމެން އޭގެ މިސާލު އަދި ބައިވަރު ނޫނަސް މިސާލުތައް ހުންނާނެ ޢަރަބި ބަހުގަ ޢާއްމު ގޮތެއްގަ ވަރަށް ގިނަވާނެ މި ސުލާސީ މުޖައްރަދުގެ މި ފިޢުލުތައް. ދެން މިރޭ އަހަރުމެން ބަލާލާނީ މި އަނެއްކާވެސް އިތުރު ބަޔަކަށް، އެއީ ސުލާސީ މަޒީދު ފީ، ފިޢުލު ސުލާސީ މަޒީދު ފީ. އަހަރުމެން ކުރީގަ މިހާރު މި ކިޔާފަ އިނީ ސުލާސީ މުޖައްރަދު. މީނިން މި ސުލާސީ މުޖައްރަދުގެ ހަ ބާބު. އެއަށް ފަހުގަ އަންނަ ބާބުތައް އަހަރުމެން ކިޔަވަން މި ފަށަނީ. ހަވަނަ ބާބު މީނި މިހިސާބުން ދެން އިންނާނެ ހަތްވަނަ ބާބު، އަށްވަނަ ބާބު މިހެން ގޮސް ސުލާސީ މުޖައްރަދުގެ ހުރިހާ، ސުލާސީ މަޒީދު ފީގެ ބާބުތައް. މި ބައިގަ އޮންނަނީ 12 ބާބެއް. އެބައި ފިޢުލު ސުލާސީ މަޒީދު ފީގެ މި އިންނަނީ 12 ބާބު. އަހަރުމެން ކުރީގަ ކިޔެވީ ސުލާސީ މުޖައްރަދުގެ އިންނަ ހަ ބާބު. އެހެންވީމަ މުޅި ޖުމްލަ މި އިންނަނީ 18 ބާބު. އެއީ ބައެއް ޢިލްމުވެރިން މިގޮތަށް ބައްސަވާ އަދި ބައެއް ޢިލްމުވެރިން 20 ބާބު ކަމުގައި ވިދާޅުވޭ. އެކަމަކު މީ އަހަރުމެން ކިޔަވާނެ ގޮތަކީ މީ. އެހެންވީމަ އެއްވެސް ކުއްޖަކު މި އިތުރުވެގެން ނުވަތަ އެހެން ގޮތެއް ވެގެން އެކަމާމެދު ކޮންމެ ކަންބޮޑުވާނެ ކަމެއް ނެތް. އެއީ ޢިލްމުވެރިންގެ މެދުގަ އިޚްތިލާފު އެއްކަމެއް. އަހަރުމެން މި ކިޔަނީ 18 ބާބު މައްޗަށް އެކުލެވިގެންވާ، 18 ވަޒަނުގެ މައްޗަށް އެކުލެވިގެންވާ ޞަރުފުގެ ފޮތް ނުވަތަ ޤަވާޢިދުގެ ފޮތް. އެހެންވީމަ ސުލާސީ މަޒީދު ފީގެ 12 ބާބު އަދި ސުލާސީ މުޖައްރަދުގެ ހަ ބާބު އިންނާނީ. އަހަރުމެން މި ފަށަނީ މިހާރު ފިޢުލު ސުލާސީ މަޒީދު ފީގެ. އަސްލު އަކުރުތަކުގެ ތެރެއަށް އަކުރެއް، އަކުރުތަކެއް އެކުވެފައިވާ ބާބުތައް. އެއީ ސުލާސީ މަޒީދު ފީ. ފުރަތަމަ ބާބަކީ މި ސުލާސީ މަޒީދު ފީގެ ފުރަތަމަ ބާބު. މީނި މިތާގަ އެހެންވެގެން އެކެއް ޖަހާފަ. އެހެނަސް މީ އެއްކަލަ މުޖައްރަދުން ފަށާފިނަމަ މުޖައްރަދުގެ ހަ ބާބު، ދެން މީނި ހަތްވަނަ ބާބު. އެހެން މިތާގަ މީނި ހަތެއް. އެހެންވީމަ އަހަރުމެން ހަތްވަނަ ބާބު ކަމަށް މި ބަލާނީ. ހަތްވަނަ ބާބުގެ މި އިންނަނީ އިފްޢާލް. ހަތްވަނަ ބާބަކީ އިފްޢާލް. މި ކުރީގެ ބާބުތަކާ ތަފާތުކޮށް، ކުރީގެ އަހަރުމެން މި ކިޔެވި ބާބުތަކުގަ މި އިންނަނީ، މި ނަންދީފަ މި އިންނަނީ فعل يفعل. މި އިންނަނީ ފަޢަލަ، ނަންދީފަ މި އިންނަނީ فعل يفعل. އެހެނަސް އަހަރުމެން މިހާރު މި ކިޔަވާ ބާބުގަ މި އިންނަނީ ތަފާތު ގޮތަކަށް، އެއީ އިފްޢާލް. އެހެން މި ބާބުގައި މިސާލަކަށް أكرم يكرم މީގެ ފިޢުލު މާޟީ، މީނި ފިޢުލު މާޟީ، ވާޙިދު މުޛައްކަރު ޣާއިބު، ފިޢުލު މުޟާރިޢު، ވާޙިދު މުޛައްކަރު ޣާއިބު. އެ ދެބައި މީނި މީގަ. މިގޮތަށް ނަން ނުދިނީ ކީއްވެގެން ހެއްޔޭ؟ ސުލާސީ މަޒީދު، ސުލާސީ މުޖައްރަދުގެ މީނި ހަމަ އެގޮތަށް ދީފަ. މީނި ވާޙިދު މުޛައްކަރު، ފިޢުލު މާޟީ، ވާޙިދު މުޛައްކަރު ޣާއިބުގެ ޞީޣާ. އަދި މިތާގަ މީނި ވާޙިދު މުޛައްކަރު ޣާއިބު ފިޢުލު މުޟާރިޢުގެ ޞީޣާ. އޭގެ ނަން ދީފަ. އެ ވަޒަނެއް ނު މީނި نصر ينصر، فعل يفعل. އެ ވަޒަނުން ނަން ދީފަ. ސުލާސީ މަޒީދު ފީގަ ކީއްވެގެން ހެއްޔޭ އެގޮތަށް أكرم يكرم ނުވަތަ أفعل يفعل އެގޮތަށް ނަން ނުދިނީ؟ އަސްލު ހަގީގަތަކީ އެއީ އުފެދިދާނެ ސުވާލެއް. ހަގީގަތަކީ މިގޮތަށް މި ނަމެއް މިދޭ ސަބަބަކީ އެއީ އެހެން އެއްޗެއްސާ އިންފިރާދު ކުރުމަށް ނުވަތަ އެ ފަރަގުކޮށް އެހެން އެއްޗެއްސާ ތަފާތު ކުރުމަށްޓަކާ މި ނަން ދެނީ. އޭގެ އަސްލު އޭގެ މަޤްޞަދަކީ އެއީ. މިސާލަކަށް ބުނަންޏާމު، ފެނޭ ބުނީމަ އަލިފާނާ ތަފާތުކޮށް އަހަރުމެން އެންމެންނަށް އެނގޭ އެއީ ފެން، އެއީ ވަކި ސިފަތަކެއް އެކުލެވިގެންވާ އެއްޗެއް. ހަމަ އެގޮތަށް އަލިފާނަކީ ވަކި ސިފައެއް، އެގޮތުން މި ނަން ދެވެނީ. އެއީ އާއްމު ފިޠުރީ ވިސްނުމެއްތާ. އެހެންވީމަ އެގޮތުން މި ބާބުތަކުގެ ނަން ދޭން ބަލާއިރުގަ އަސްލު ޢިލްމުވެރިން މި ނަން ދެއްވަން ބޭނުންވީ މީގެ މަޞްދަރު. މަޞްދަރަކީ ކޮބާ؟ އިފްޢާލް. މީނު އިކްރާމް މީ މަޞްދަރު. މިތާގަ މީނި މަޞްދަރު. މަޞްދަރުން ނަން ދެނީ. އެހެން މީގެ މީނި އަލް އިފްޢާލް. މިތާގަ މި إكراما، إفعالا އިނަސް އަސްލު ނަން ދީފަ މީނި ހަމަ މަޞްދަރު. އިފްޢާލް. މީނި އޭގެ މަންދު. އެހެނަސް އަހަރުމެން ބަލާމަ މިސާލަކަށް ސުލާސީ މުޖައްރަދު. ސުލާސީ މުޖައްރަދުގެ މަޞްދަރުން ނަން ދެވިދާނެ، ހަމަ އުފެދިދާނެ ސުވާލެއް. އެހެނަސް މި ވާގޮތަކީ ސުލާސީ މުޖައްރަދުގެ މަޞްދަރުތައް އެއްގޮތް ވަނީ އެއްބާބަށްވުރެ ގިނަ ބާބުގަ. އެހެންވީމަ ނަމެއް ނުދެވޭނެ މަޞްދަރަކުންނެއް. މިހާރު މިސާލަކަށް ބުނަންޏާ މިހާރު ފުރަތަމަ ބާބުގަ މި އިންނަނީ نصر ينصر. މީގެ މަޞްދަރަކީ نصر نصر ينصر نصرا. نصرا. މިހާރު މީގެ މަޞްދަރަކީ މީ. އެހެންވީމަ މިނަމުން މިސާލަކަށް އަހަރުން ދެމާ ފުރަތަމަ ބާބަށް فعل يفعل فعلا. فعلا ފުރަތަމަ ބާބުގެ އަހަރުންގެ الفعل. އޭގެ އަލިފް ލާމް ގެނެސް އަހަރުން ބަލާއިރު އަހަރުން މި ބުނަނީ މި ފުރަތަމަ ބާބަކީ الفعل އޭ. الفعل. އެކީވެގެން މަޞްދަރު މީގެ މީނީ نصر. فعل. ދެން އަހަރުން ދެވަނަ ބާބަށް، نصر މި މިސާލަކަށް ضرب يضرب. އަހަރުން ޖެހޭ މިސާލަކަށް ضرب، ضرب يضرب. އެއީ ދެން އެހެން ބާބެއް. އޭގެ އެކަމު މަޞްދަރު މި އަންނަނީ ضربا ހަމަ. ضربا. އެހެންވެ ވާގޮތަކީ މި ދެ މަޞްދަރު އެއްގޮތްވީނު. މަޞްދަރު ނަން ދެންޏާ މިތާގަ އަނެއްކާ އަހަރުން ބުނަން ޖެހެނީ فعل، الفعل ހަމަ. އެހެންވެ އެއްކެ ދެ މަޞްދަރު އެއްގޮތްވީނު ނަން. އެހެންވެ ނަން ތަފާތު ކުރުމުގެ ގޮތުން މި ނަން ދެނެގަތުމަށްޓަކާ އެބަޖެހޭ ތަފާތު ކުރަން. އެހެންވެގެން ޢިލްމުވެރިން މި ކަނޑައެޅީ ސުލާސީ މުޖައްރަދުގެ މަޞްދަރުތައް އެއްގޮތްވާތީވެ މީގެ ނަންތައް އަހަރުމެން ދޭނީ ވާހިދު މުޛައްކަރު ޣާއިބުގެ މި އިންނަ ޞީޣާޔާ، މާޟީގެ ޞީޣާޔާ އަދި ވާހިދު މުޛައްކަރު ޣާއިބުގެ މުޟާރިޢުގެ ޞީޣާޔާ ދެ ވަޒަން އެއްކޮށްގެނެ. އެގޮތުން އަހަރުމެންނަށް ފެންނަ މީނީ މިތާގަ އެގޮތަށް نصر ينصر. އެގޮތަށް ނަންދީފަ މީނީ فعل يفعل. ضربގަ، ضرب يضرب، މި فعل يفعل. ހަމަ އެގޮތަށް ތިންވަނަ فتح يفتح. އެ ވާހިދު މުޛައްކަރު ޣާއިބުގެ މާޟީގެ ޞީޣާޔާ، ވާހިދު މުޛައްކަރު ޣާއިބު މުޟާރިޢުގެ ޞީޣާ އެއްކޮށްގެން ނަންދީފަ މީނީ އެ ވަޒަނަށް އެއީ فعل يفعل. ހަމަ ހުރިހާ ބާބުތަކެއް ވެސް އެގޮތަށް. އެއީ މަޞްދަރުން ނަންދެވެން ނެތީމަ، މަޞްދަރުތައް އެއްގޮތްވާތީވެ މި ބާބުތަކުގަ. އެއާ ޚިލާފަށް އަހަރުމެން މިހާރު މި ކިޔަވާ ސުލާސީ މަޒީދު ފީގެ މި ވާގޮތަކީ، އެއްވެސް މަޞްދަރެއް ފުށުއެއް ނާރާ. މި ބުނާ ވާހަކައަކީ، މީގެ މި އިންނަ 12، މިހާރު މި ހިސާބަށް މިހާރު މި ކިޔެވިއިރު މި އިންނަ ހަ ބާބާ. އަދި އިތުރަށް މީނި މިހާރު މި އިންނަ މި 18 ހަމައަށް އެދީ އަނެއް ހަ ބާބު. މިއިން އެއްވެސް ބާބެއްގެ މަޞްދަރެއް ފުށުއެއް ނާރާ. އަނެއް ބުނަންޏާމު އޭގެ ވަޒަންތަކެއް ދިމައެއް ނުވޭ، އެއްގޮތެއް ނުވޭ. މިސާލަކަށް އަހަރުން ބަލަމާ މީގެ މީނީ، މީގެ މަޞްދަރަކަށް މީނީ إكرام. ފުރަތަމަ ބާބުގެ މީނީ إكرام. ދެވަނަ ބާބުގެ މީނީ تصريف. ތިންވަނަ ބާބު مقاتلة. މުޅިން ތަފާތެއް ނު ވަޒަންތައް. އެހެންވެ މި ބާބުތަކުގެ މަޞްދަރުން އަހަރުންނަށް ނަންދެވޭނެ. އެހެންވެގެން މި ބާބުތަކުގެ މަޞްދަރު މި އިންނަނީ ސުލާސީ މަޒީދު ފީގެ ހުރިހާ ބާބަކަށް ވެސް ނަންދީފަ. އެއީ މި ބާބުތަކަށް ނަންދެވިފަވާ ގޮތަކީ ކުރިއަށް ތަފާތުވާ ގޮތަކީ. ދެން މީގަ މި ވިސްނާލަން މި ޖެހޭ ކަމަކީ، މީގެ މަޞްދަރުގެ އިތުރުން ވަރަށް މަދު ނާދިރު ހާލަތެއްގަ މި މަޞްދަރު އެހެން މަޞްދަރެއް ވެސް އައިސް ހުރެދާނެ. މިސާލަކަށް މީނީ قاتل يقاتل مقاتلة، قاتل يقاتل قتالا. އެގޮތަށް ވެސް އައިސް އެބަހުރި. ވަރަށް ކުޑަކުޑަ ވަރަށް މަދު ހާލަތެއްގަ މަޞްދަރުގެ ތަފާތެއް އެބަ އާދޭ. އެއީ ވަރަށް ނާދިރު ހާލަތެކޭ. އާންމު ގޮތެއްގަ މި ހުރިހާ ބާބުތަކެއްގެ ވެސް ސުލާސީ މަޒީދު ފީގެ މިހާރު ފެންނަން މި އިންނަ ހަ ބާބާ، އަނެއްކާ މި ހަ ބާބުގެ ވެސް ހަމަ މަޞްދަރުތައް އިންނާނީ ތަފާތުކޮށް، އެއްބާބު އަނެއްބާބާ. އަނެއް ވިސްނާންޖެހޭ ނުކުތާއަކީ، މީގެ މަޞްދަރު އިތުރު ގޮތަކަށް ނާންނާނެ ވަރަށް ނާދިރު ހާލަތެއްގަ މެނުވީ. ވަރަށް ނާދިރު ހާލަތެއްގަ މެނުވީ މަޞްދަރު ހަމަ އިންނާނެ މިގޮތަށޭ. މިސާލަކަށް 13 ވަނަ ބާބުގެ މަޞްދަރަކީ انفعال. އެހެންވެގެން މީގެ ނަންދެނީ انفعال. ހަމަ 14 ވަނަ ބާބުގެ افعلال. افعلال 15 ބާބު. މީގެ އިތުރު ގޮތަކަށް ނާންނަ މަޞްދަރެއް. އެހެންވެ މި މަޞްދަރުތަކަށް ނަންދީފަ ހުންނަ ގޮތް. ދެން އުފެދޭނެ އަނެއް ސުވާލަކީ، މީގެ ވާހިދު މުޛައްކަރު ޣާއިބު މާޟީގެ ޞީޣާޔާ މުޟާރިޢުގެ ޞީޣާ ކިހިނެއް އިންނާނެ؟ އެއީ ކޮންމެ ބާބެއްގެ ވެސް ތަފާތުވާނެ. އެއީ ސުލާސީ މުޖައްރަދުގެ ވެސް ތަފާތުވި ގޮތަށް މީގެ ވެސް ތަފާތުވާނެ. ސުލާސީ މުޖައްރަދުގެ ވެސް އަހަރުންނަށް ތަފާތުކޮށް ނުވޭ، އެއްބާބާ އަނެއްބާބާ އެކެއް ނުވޭ. މި ދޭތި އެއްކޮށްލީމަ. އެހެން މާޟީގަ ސުލާސީ މުޖައްރަދު އެބަހުރި އެއްގޮތަށް. އެހެނަސް މުޟާރިޢުގެ އެކެއް ނުވޭ. މީގެ މި ވާގޮތަކީ މުޅިން ތަފާތުކޮށް މި ހުންނަނީ. މީގެ މިހާރު ފުރަތަމަ އަހަރުން ހަތްވަނަ ބާބަށް ބަލާއިސް އަކްރަމަ މީނީ ވާހިދު މުޛައްކަރު ޣާއިބު މާޟީގެ ޞީޣާ، ޔުކްރިމް މީނީ ވާހިދު މުޛައްކަރު ޣާއިބު މުޟާރިޢުގެ ޞީޣާ. އެޔާ ދެން މީނަ އަށްވަނަ ބާބުގަ މީނީ މުޅިން ތަފާތުކޮށް ޞައްރަފަ، އަކްރަމަ ޞައްރަފަ. ޔުޞައްރިފު. އެއީ މުޟާރިޢު. ޔުކްރިމް. މުޅިން ތަފާތު ވެއްޖެއްނު. އެހެންވެ މި ބާބުތައް މީގަ މަޞްދަރު ވެސް އެބަ ތަފާތުވޭ. އަދި މާޟީއާ މުޟާރިޢު ވެސް އެބަ ތަފާތުވޭ. ސުލާސީ މުޖައްރަދުގެ މި ވާގޮތަކީ މާޟީގެ އެއްގޮތްވެފަ، މުޟާރިޢުގެ ބައެއްފަހަރު މާޟީގެ އެއްގޮތްވޭ، އަނެއް ބައެއްފަހަރު މުޟާރިޢުގެ އެއްގޮތްވޭ. އެކަމު މި ދޭތި އެކުވެގެން، މާޟީއާ މުޟާރިޢު އެކުވެގެން އެއްވެސް ބާބެއް މިކްސެއް ނުވޭ، އެއްގޮތެއް ނުވޭ، ވަޒަން ތަފާތުވޭ. އެހެންވެ އެއީ މި ދެބައިގަ ހުރި މައިގަނޑު އެއް ތަފާތަކީ. އަނެއް އެންމެ މުހިއްމު އެއް ތަފާތަކީ، ސުލާސީ މަޒީދު ފީހި މި ކިޔަނީ ވެސް ސުލާސީ މުޖައްރަދު، ފިޢުލު ސުލާސީ މުޖައްރަދުގެ ތެރެއަށް މަޒީދު ފީހި އިތުރު ކޮށްގެން އޭގެ ތެރެއަށް. އޭގެ ތެރެއަށް ބައެއްފަހަރު އެއް އަކުރު، އަނެއްބައި ފަހަރު ދެ އަކުރު، އަނެއްބައި ފަހަރު ތިން އަކުރު ވެސް އެބަ އެއްވޭ. އެގޮތަށް އެއްވެގެން މި ބާބުތައް ހެދިފަ ހުންނަނީ. ދެން އަހަރުމެން އޭގެ ތަފްޞީލަށް ކޮންމެހެން މިހާރު ނުދިޔަސް، އެގޮތަށް މި އިންނަނީ. ދެން އަނެއްކާ އެހެން ވިސްނާންޖެހޭ އަނެއް ނުކުތާއަކީ، މީގެ މި ފުރަތަމަ އަހަރުމެންނަށް ފެންނަ މީންނަ ބާބުތަކުގެ މި ހިސާބަށް، މީނި ފަސްވަނަ ބާބާ ހަމަޔަށް މީގެ މި ވާހިދު މުޛައްކަރު ޣާއިބުގެ ކުރީގަ ނީންނާނެ މި އަލިފް، މި ހަމްޒަތުލް ވަޞްލެއް ނީންނާނެ. އެހެނަސް އޭގެ ފަހުގަ ފަސްވަނަ ބާބު، މި ފުރަތަމަ، މި ފަސްވަނަ ބާބު ސުލާސީ މަޒީދު ފީގެ ފަސްވަނަ ބާބަށް ފަހުގަ ހަވަނަ ބާބުން ފެށިގެން އިތުރުވަނީ މީނި ހަމްޒާ ވަޞްލެއް ހުރިހާ ބާބެއްގެ ކުރިން. އެއީ އަހަރުމެން އަދި އެކަމާ ކޮންމެ މާބޮޑަށް ވިސްނާލާ ހަމައެކަނި ޕޮއިންޓެއް ގޮތުގަ ފާހަގަކޮށްލަނީ. އެއީ ބައެއް ޢިލްމުވެރިން އެބަ ހުރޭ ބައްސަވާފަ މި ދެބައިގެ މައްޗަށް ވެސް. ސުލާސީ މަޒީދު ފީ ދެބަޔަކަށް ބެހެޔޭ. އެއީ އޭގެ ތެރެއިން ފުރަތަމަ ހަ ބާބުގެ މި ނީންނާނެ ހަމްޒަތުލް ވަޞްލެއް ކުރީގައި، އޭގެ ފަހުގަ އަންނަ ބާބުތަކުގަ ހުންނާނެ ހަމްޒަތުލް ވަޞްލު. އެގޮތަށް ބައްސަވާ. އެހެންވީމަ އެ ނުކުތާ ފާހަގަކޮށްލަން. ދެން ފާހަގަކޮށްލަން ބޭނުން އަނެއް ނުކުތާއަކީ މި ބާބުތައް ކިޔަވަމުންދާއިރު، މި ބާބު އިފްޢާލު އަހަރުމެން މިހާރު މި ފެންނަ މި ހަތްވަނަ ބާބު، އެއީ ސުލާސީ މަޒީދު ފީގެ ފުރަތަމަ ބާބު. ހަތްވަނަ ބާބުގަ މި އިންނަ ހަމްޒާއަކީ އަހަރުމެންނަށް ފެންނަ މި ހަމްޒާ. މި ހަމްޒާއަކީ މި ހަމްޒަތުލް ވަޞްލެއް ނޫން، މި ހަމްޒާ ޤަޠްޢިއްޔެއް މި. ހަމްޒާ ވަޞްލު އަހަރުމެން އެނގޭ ތަޖްވީދު ކިޔާ ހުރިހާ ކުދިން ވެސް އެނގޭނެ. އެއީ ކަލިމާގެ މެދުތެރޭގަ އަންނައިރުގަ ނުކިޔޭ، އަދި ކަލިމާ ފަށަން އިންނައިރުގަ ކިޔޭ. މިސާލަކަށް މި ވަޖްތަނިބުއް ރިޖްޒަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޖްތަނިބް އެހެން ކިޔާއިރުގަ އަލިފެއް ނުކިޔޭނު. ދެން އެކަމަށް އިޖްތަނިބޫ ކަޘީރަން މިނައް ظن. އެކަން ވާވާ ނުލާއިރު ކިޔާއިރުގަ އެކަ އަލިފު އެބަ އާދޭ. އެއީ އެހެންވީމަ މި ހަމްޒާޔަކީ، މި ހަމްޒާ މީނަ ފެންނަ މީނަ. ހަމްޒާޔަކީ ހަމްޒަތުލް ވަޞްލު. އޭގެ އާއްމު ގޮތެއްގަ މިހާރުގެ ލިޔުންތަކުން އޭތި ފާހަގަވާނެ. މީނީ ހަމްޒާ ޤަޠްޢީ ވެއްޖާ މި އިންނާނެ މިތާ ކުރު އަލިފު. މީނަ ދިވެހިން މި ކިޔަނީ ކުރު އަލިފު. އެއީ ހަމްޒާ ޤަޠްޢީ ވެއްޖިޔާމު އިންނަ ގޮތް، ހަމްޒާ ވަޞްލު ވެއްޖިޔާމު އެ އަލިފެއް ފެންނާކަށް ނީންނާނެ. އެހެނަސް އެ ކުރީގެ ލިޔުންތަކުގަ ފާހަގަކުރެވޭ އެއްޗެއް ނޫން. އެއީ ހަމަ ދަސްކޮށްގެން އެނގޭނެ އެއްޗެއް. އެހެނަސް މިހާރުގެ ލިޔުންތަކުން، ޚާއްޞަކޮށް މުޞްޙަފާ އަދި ގިނަ ޙަދީޘް ފޮތްތަކުން ވެސް އަދި އާއްމުކޮށް ހުންނަ ޢަރަބި ފޮތްތަކުން ވެސް ހަމްޒާ ޤަޠްޢީ ވެއްޖާ މިގޮތަށް އިންނާނެ ކުރު އަލިފެއް ޖަހާފަ އިންނާނެ. އޭގެ މާނައަކީ ހަމްޒާ ޤަޠްޢީއެކޭ. އަދި ހަމްޒާ ވަޞްލީ ވެއްޖާމު އެއެއް ނީންނާނެ. އެހެންވީމަ ފުރަތަމަ އަހަރުމެންގެ މި އިންނަ ބާބުތަކުގަ ހަމްޒާ ވަޞްލެއް ނީނދޭ. އެއް ބާބުގަ އިނދޭ ހަމްޒާ ޤަޠްޢީ. އެއީ ފުރަތަމަ ބާބު، އަކްރަމަ ޔުކްރިމް އިކްރާމް. އެހެންވީމަ މީ އަހަރުމެންނަށް މިހާރު އަހަރުމެންނަށް ކިޔަވަން އިން ބާބުތަކަކީ. އެހެންވީމަ މި ބާބުތައް ވެސް ހުރިހާ ކުދިން ވެސް ޖެހޭނެ ކުރީގަ އަހަރުމެން ދަސްކުރި ހަ ބާބުގެ ބީދައިން ދަސްކުރަން. އަދި ދަސްކުރޭތޯ ބަލަން. ކުރިޔަށް އޮތްތާގަ މިއަށް ހަވާލާތައް ވެސް އަންނާނެ. އެހެންވީމަ އަދި އޭގެ އިތުރުން މި އަހަރުމެން ކުރިޔަށް އޮތްތާގަ ފޮތް ކިޔާ ހަދާއިރު ވެސް ވަރަށް ބޮޑެތި ތަފްސީލްތަކެއް މީގެ ދާނެ. މި ބުނި އަމިއްލައަށް ކިޔާއިރު ވެސް ވަރަށް ބޮޑެތި ސުވާލުތަކެއް ޖަވާބު ލިބިގެން ދާނެ މި ބާބުތައް އެނގި އަދި ވާނުވާ އެނގުމުގެ ސަބަބުން. އެހެން ފުރަތަމަ ބާބު އަހަރުމެންނަށް ފެންނަ މީ އިފްޢާލް، ދެވަނަ ބާބަކީ ތަފްޢީލް، ތިންވަނަ ބާބަކީ މުފާޢަލަ. ހަތަރުވަނަ ބާބަކީ ތަފައުލު، ފަސްވަނަ ބާބަކީ ތަފާޢުލު، ހަވަނަ ބާބަކީ އިފްތިޢާލް، ހަތްވަނަ ބާބަކީ އިންތިޢާލް، އަށްވަނަ ބާބަކީ އިފްޢިލާލް، އަދި ނޫނަ ވާވަކީ އިފްޢީލާލް. ދެން މިނީ އިސްތިފްޢާލް، 11 ވަނަ ބާބު، އިފްޢީޢާލް، 12 ވަނަ ބާބު، އިފްޢިއްވާލް. މި ބާބުތައް މި ދަސްކުރަން އުނދަގޫވެދާނެ ބައެއް ފަހަރު ސީދާ މި ފަޢަލަ މި ވަޒަނަށް ފައްތާގެން. މި ހުރިހާ މިސާލަކަށް ބާބުތަކަށް ނަން ދީފަ މީދީ ފަޢަލަގެ ވަޒަނު. އެހެންވީމަ ދަސްކުރަން ފަސޭހަވާނީ މި ދީފަ އިން މިސާލުގެ މަޞްދަރު ދަސްކުރީމަ. މި ބުނާ ވާހަކައަކީ، މިސާލަކަށް އަހަރުމެން ހަތްވަނަ ބާބަށް ބަލާއިރުގަ މިނީ އިފްޢާލު. މަޞްދަރު މީނީ ވަޒަން ނަގާފަ. އިކްރާމް. އެހެންވީމަ އަހަރުމެން ދަސްކުރަން ފަސޭހަކަން އަހަރުމެން ހަތްވަނަ ބާބަކީ ކޮން ބާބެކޭ އަހަރުމެން ބުނާނެ؟ ސުލާސީ މަޒީދު ފީގެ ފުރަތަމަ ބާބު އަދި އަނެއް ތަރުތީބުން ބަލަންޏާމު ހަތްވަނަ ބާބު އިކްރާމް. އޭރު އަހަރުމެން އެނގޭނެ އިފްޢާލް. އަހަރުމެން ދަސްކުރާނީ މި އަށްވަނަ ބާބަކީ މި ތަޞްރީފް. އޭރު އަހަރުމެން އެނގޭނެ ތަފްޢީލުކަން އެއީ. ހަމަ އެގޮތަށް މުޤާތަލަ. މި ވާގޮތަކީ މި ހުރިހާ އެއްޗެއް ފިޢުލުން އިފްޢާލް، ތަފްޢީލް، މުފާޢަލަ. އެހެން ދަސްކުރަން އުޅެންޏާމު ތަންކޮޅެއް އުނދަގޫވާނެތީވެ. ބުނާ މަޞްދަރު ދަސްކޮށްލަން ވެނީމަ އަހަރުމެންނަށް އެނގޭނެ އޭރުން މިސާލަކަށް 10 ވަނަ ބާބުގަ އިންނާނީ ތަޤައްބުލު، ތަފަޢުލު އެކަން. އަދި 11 ވަނަ ބާބުގަ އިންނާނީ ތަޤާބުލު އެކަން. އެގޮތަށް ދަސްކުރީމަ މަޞްދަރު ދަސްކޮށްލީމަ އަހަރުމެންނަށް ވަރަށް ފަސޭހަވާނެ މި ބާބުތައް ދެނެގަންނަން ނުވަތަ ބާބުތައް ދަސްކުރަން. އެގޮތަށް ދަސްކުރަން އުނދަގޫ ކުދިންނަށް އެންމެ ރަނގަޅު ގޮތަކީ މި ހަމަ ސީދާ ފިޢުލުން ބިނާކޮށްފަ މީނަ ވަޒަން ދަސްކުރުން. އެއީ އިފްޢާލު، ތަފްޢީލު، މުފާޢަލަ، ތަފަޢުލު، ތަފާޢުލު މިގޮތަށް ގޮސް ހުރިހާ ބާބުތަކެއް ދަސްކުރުން. ދެން މީގަ މިހިރީ ގާތްގަނޑަކަށް ހަމަ ކުރީގެ ބާބުތަކުގަ ހުރި ގޮތަށް އެއީ ފިޢުލު މާޟީގެ ފުރަތަމަ ޞީޣާއާ އަދި ފިޢުލު މުޟާރިޢުގެ ފުރަތަމަ ޞީޣާ ގެނެއްސަ މީނީ. ދެން މީނީ އޭގެ އިތުރަށް މަޞްދަރު ގެނެއްސަ. އަނެއް ސުލާސީ މުޖައްރަދުގަ އަހަރުމެންނަށް ފެންނަން މިއިންނަނީ މަޞްދަރުތަކެއް ނުހުރޭ ގެނެއްސައި. އެއީ ދެންމެގެ ބުނި ފަދައިން މީގެ މި ވާގޮތަކީ މަޞްދަރުތައް ވަރަށް ތަފާތު ގޮތަށް އެބަހުރޭ. ބައެއް ފަހަރު މި ތިން ހަތަރު ބާބުގެ މަޞްދަރު އެއްގޮތަށް ވެސް ބައެއް ފިޢުލުތަކުގަ އެބައާދޭ. އަނެއްބައި ފިޢުލުތަކުގަ އެއްކެ މުޅިން ތަފާތު ގޮތަކަށް ވެސް އެބައާދޭ. އަދި އެއް މަޞްދަރަކަށް މި އެއް ފިޢުލަކަށް އެތައް މަޞްދަރެއް ވެސް އެބައާދޭ ސުލާސީ މަޒީދު ފީ، ސުލާސީ މުޖައްރަދުގަ. އެހެންވީމަ މީގެ ސުލާސީ މުޖައްރަދުގަ މާބޮޑަށް މަޞްދަރަށް އަލިއަޅުވާ ނުލާ، ސުލާސީ މުޖައްރަދުގަ ހަމައެކަނި މީނީ އެއްކެ ފިޢުލު މާޟީގެ ޞީޣާއާ ފިޢުލު މުޟާރިޢުގެ ޞީޣާގެ މައްޗަށް ބިނާކޮށް އެ ބާބުތަކަށް ނަން ދީފަ. އެހެނަސް ކުރީގަ ބުނި ފަދައިން ސުލާސީ މަޒީދު ފީގެ މި ވާގޮތަކީ މަޞްދަރުތައް ތަފާތު ވީމަ، އަދި އިތުރު މަޞްދަރުތައް ނާންނާތީވެ، މަޞްދަރުތަކުން ނަން ދީފަ މި ހުންނަނީ. އަހަރުމެންނަށް އެހެންވީމަ މިހާރު މި ފެންނަނީ އެ ބާބުތަކުގެ ނަން އަދި އޭގެ މިސާލުތައް. އެހެންވީމަ ހުރިހާ ކުދިންވެސް އުއްމީދު ކުރަން މިހާރު މި ސުލާސީ މަޒީދު ފީ މީ ކޮން ބާބުތަކެއްކަން ގާތްގަނޑަކަށް މިހާރު އަނެއް އެ އިނގޭނެކަން. އެކަމަކު ދެން އަދި ދަސްނުވާނެކަން އިނގޭ. އެހެނަސް މި ވާނުވާ ނުވަތަ މި މިސާލަކަށް މި ތަފާޢުލު މީ ކޯއްޗެއްކަން އެއީ މަޞްދަރުކަން އަދި މީ 11 ވަނަ ބާބުގަކަން މި މީނީ. އަދި ހިތުދަސް އަހަރުމެން މި ބަލާލީމަ ޓޭބަލް ބަލާލީމަ އެބަ އިނގޭ. އެހެންވީމަ އެވަރު އެނގުނީމަ އަހަރުމެންނަށް ކްލާސް ނިމުމުން ނުވަތަ ފަހުން ހުރިހާ އެއްޗެއް ދަސްކޮށްލެވޭނެ. އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ވެސް މި މަޞްދަރުތައް މި ބާބާ އަޅާ ކިޔާގެން ނުވަތަ މިސާލަކަށް ބާބަކީ ކޮން ބާބެއްކަން ބުނީމަ، މިސާލަކަށް އަށްވަނަ ބާބެއް ބުނީމަ ތަފްޢީލޭ ބުނަން އިނގޭ ވަރު ދަސްކުރުން. ނޫނިއްޔާމު ތަފާޢުލަކީ ކިތައްވަނަ ބާބޭ ބުނީމަ 11 ވަނަ ބާބޭ ބުނަން ދަސްކުރުން. ދެން އެހެން ނަންބަރު ކުރީގަސް ބުނެފަ އިންނާނެ، ކުރީގަސް ނަންބަރު ތަފާތު ވެދާނެ. މިސާލަކަށް ބައެއް ޢިލްމުވެރިން ތަފާޢުލު އިނދެދާނެ 10 ވަނަ ބާބަށް ލާފަވެސް. އެއީ މައްސަލައެއް ނޫން. އެއީ މީ ޤުރުއާނަކުން ނުވަތަ ޙަދީޘަކުން އައިސްގެން ސާބިތު އެއްޗެއްސެއް ނޫން މި އެއްޗެއްސަކީ. އެހެންވީމަ އެކި ޢިލްމުވެރިން އެގޮތްގޮތަށް ބައްސަވާނެ. ދެންމެގަސް ބުނިން މިހާރު ބައެއް ޢިލްމުވެރިން ބައްސަވޭ ހަމްޒާ މި ސުލާސީ މަޒީދު ފީ ދެބަޔަކަށް އެބަ ބައްސަވޭ. އެއީ އޭގެ މަޞްދަރުގެ ކުރީގަ މި ހަމްޒާ ވަޞްލެއް ހުންނަ ބަޔާ އަދި ހަމްޒާ ވަޞްލެއް ނުހުންނަ ބަޔާ. އެގޮތުން ބައްސަވާ ބައެއް ޢިލްމުވެރިން އެބަހުރި ފުރަތަމަ ސުލާސީ މި މަޒީދު ފީ ބެހެނީ ދެބަޔަކަށޭ. ފުރަތަމަ ބަޔަކީ ހަމްޒާ ވަޞްލު ނުހުންނަ ބައެއް ކިޔާފަ މި ފުރަތަމަ ފަސް ބާބުވެސް ބައެއް ޢިލްމުވެރިން ވަކިން ގެންނަވާ. އެހެނަސް އަނެއްކާ ދެވަނަ ބާބު އެބަ ގެންނަވާ. ދެވަނަ ބައި އެބަ ގެންނަވާ ހަވަނަ ބާބުން ފެށިގެން ގޮސް އަނެއް ނިމެންދެން އެބަޔަށް އެބޭފުޅުން ދެއްވާފަ ހުރި ނަމަކީ ސުލާސީ މަޒީދު ފީގެ ހަމްޒާޔާ އެކުގައިވާ ބާބުތައް. ހަމަ އެގޮތަށް ހަމްޒާޔާ އެކުގައިވާ ބާބުތައް ބައެއް ޢިލްމުވެރިން ފުރަތަމަ ގެންނަވާފަ، އަނެއްބައި އެބަ ގެންނަވާ ފަހުން ވެސް. އެހެނަސް ހުރިހާ ގޮތަކީ ވެސް އަނެއް ކުރީގަސް ބުނި ފަދައިން ޤުރުއާން ނުވަތަ ޙަދީޘަކުން ސާބިތު ކޮންމެހެން އެކަމަށް ބާރުއަޅާފަ ހުރި އެއްޗަކަށް ނުވާތީވެ. އަދި މީ އިތުރު ޢިލްމަކަށް ވާތީވެ. އެއީ ކޮންމެހެން ތަރުތީބަކީ މައްސަލައެއް ނޫން. އެހެނަސް އަހަރުމެން ދަސްކޮށް އަދި އެއަށް އެނބުރި ރުޖޫޢަވުމަށް ފަސޭހައަށްޓަކައި އަހަރުމެން އެބަ ދަސްކުރަންޖެހޭ އަށްވަނަ ބާބަކީ ކޮބައިކަން އަދި 10 ވަނަ ބާބަކީ ކޮބައިކަން، އޭގެ ނަމަކީ އަދި އޭގެ މިސާލު އަހަރުމެން ދަސްކުރެވޭތޯ ވަރަށް ބޮޑަށް ބަލަންޖެހޭ. ހުރިހާ ކުދިން ބަލާތި މިތި ދަސްކޮށްލެވޭތޯ. ދެން މާނަތަކަށް ބަލާއިރުގަ މި މާނަތައް މި އެހާ އަދި ކޮންމެހެން އަހަރުމެން މިރޭ ކޮންމެހެން ކިޔާނެ ކަމެއް ނެތް. އެއީ މާނަތަކުން މި ވާގޮތަކީ، މިސާލަކަށް އަހަރުމެން އެންމެ ބަހަކަށް ބަލާ، މިސާލަކަށް އަކްރަމަ ޔުކްރިމް އިކްރާމް. އެ ކަރުމަ ޔަކުރުމް އެ ބާބުން މިއިނީ ކުރިއަށް ހަމްޒާ ޤަޠްޢީއެއް ލާފަ، ހަމްޒާ ވަޞްލެއް ނޫން، ހަމްޒާ ޤަޠްޢީއެއް ލައިގެން މި ބާބު މި ހެދެނީ. ހަދާއިރުގަ މިއަށް މިއަންނަނީ ތަޢައްދީ، މުތަޢައްދީ މިވަނީ. މުތަޢައްދީއަކީ އަނެއްކާ އިތުރު އިޞްޠިލާޙެއް އަހަރުމެން ދަސްކުރަން ޖެހޭ އެއްޗެއް. އެއީ ކަމެއް ކުރުވުން. އަނެއް މާނަޔަށް ބަލާއިރުގަ އެކަމު ނަޙޫގެ ނުވަތަ މި ޤަވާޢިދުގެ އިޞްޠިލާޙަށް ބަލާއިރު އޭގެ މާނަޔަކީ، އެ މުތަޢައްދީއަކީ ފާޢިލުގެ އިތުރުން މަފްޢޫލުން ބިހީއަކަށް ބޭނުންވާ ފިޢުލުތައް. އެހެންވެ ތަންކޮޅެއް އުނދަގޫވާނެތާ ހަމަ އެގޮތަށް މީގެ ހުންނާނެ ބައެއް ޚާއްޞަތައް، ޚުޞޫޞިއްޔާތު، މި ބާބުތަކުގެ ޚާއްޞަ ކަންތައްތައް ހުންނާނެ. އެހެންވެ އެކަންކަމަށް އަހަރުމެން އަލިއަޅުވާނުލާ، އަހަރުމެން ފުރަތަމަ މި ބާބުތަކާ އަދި މި ބާބުތަކުގެ ނަންތައް ދަސްކޮށް، އަދި އެއަށް ފަހުގަ ދެން މި ބުނާ އޭގެ ޚާއްޞަ ކަންތަކަށް އަހަރުމެން ދާން ވިސްނާނެ. އެހެންނޫނީ ތަންކޮޅެއް އުނދަގޫވެދާނެތީވެ. މި ބުނާ މިހާރު މިސާލަކަށް މި ފުރަތަމަ ބާބަށް ބަލާއިރުވެސް މީގެވެސް މި ބުނާ މިއަންނަނީ މުތަޢައްދީ ކުރުން. އަދިވެސް އެހެން ޚާއްޞަ ކަންތައްތައް ހުންނާނެ އެހެން ބާބުތަކުގަ. އެހެންވީމަ އެކަންކަމާ މެދު އަހަރުމެން ނުވިސްނާ މިހާރު ފުރަތަމަ އަހަރުމެން ދަސްކޮށްލެވޭތޯ ބަލަންވީ ބާބުތަކުގެ ނަމާ އަދި ބާބުތަކުގެ މިސާލުތައް. އެވެސް ދެން ވަރަށް ބޮޑުވަރެއް. އޭރުން އަހަރުމެންނަށް ކުރިއަށް ދާއިރުގަ ވަރަށް ބޮޑަށް ފަސޭހަވެގެންދާނެ. މިއިނީ ބާބެކޭ ބުނީމަ، އޭގެ ފިޢުލު މާޟީ އިންނާނީ ކިހިނެއްކަން، ފިޢުލު މުޟާރިޢު އިންނާނީ ކިހިނެއްކަން، އަދި މަޞްދަރު އިންނާނީ ކިހިނެއްކަން އަހަރުމެންނަށް އެނގެންދާނެ. އެވަރު އަހަރުމެންނަށް މިހާރު އެނގެންޖެހެނީ މި ބާބުތަކުން. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް އަނެއްކާވެސް އަދި އެއްފަހަރު ހަނދާންކޮށްލަދެން މި ބާބުތައް ވީހާވެސް ވަރަކަށް ދަސްކޮށް، އަދި ދަސް ވެފަ ހުރި ކުދިން ކައިރިން އަހާ، އަދި ދަސް ނުވާނަމަ، އެހެން މީހުން ކައިރިން ސުވާލުކޮށް، އެކަކު އަނެކަކަށް ސުވާލުކޮށް ދަސްކުރުމަށް ބާރުއަޅާ ދަސްކުރުމަށް އެހީތެރިވެދީ، އެހެން ހެދުމަށް ވެސް ހުރިހާ ކުދިން ނަސޭހަތްތެރިވަން. ދެން އަހަރުމެން ޖެހިލާނަން މިރޭގެ ތަރުޖަމާގެ ބަޔަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، والذين آمنوا وعملوا الصالحات أولئك أصحاب الجنة هم فيها خالدون. އަދި الذين އެބައިމީހުން، އެބައިމީހުން އެފަދަ މީހުން އެވެރިން، آمنوا އީމާން ވެއްޖެ. އެއީ آمن، آمن، آمنوا. އެއީ ޖަމްޢު މުޛައްކަރު ޣާއިބު ފިޢުލު މާޟީ. آمن، آمن، آمنوا. މިހާރު މީ މިރޭގެ އަހަރުމެން ކިޔެވި ބާބުތަކުގެ ތެރެއިން ކޮން ބާބެއްތޯ ބަލާއިރުގަ، އަހަރުމެން ބަލާއިރު އެއީ ބާބު، ހަތްވަނަ ބާބެއް، އަކްރަމަ ޔުކްރިމް އިކްރާމް އިފްޢާލުގެ ބާބެއް. އާމަނަގެ އަސްލަކީ އައްމަނަ. އާމަނައަކީ އައްމަނަ. އަކްރަމަ. އެއީ ހަތްވަނަ ބާބު އަކްރަމަ. އަހަރުމެން ހަތްވަނަ ބާބަކީ އިކްރާމް، އަކްރަމަ ޔުކްރިމް އިކްރާމް. އޭގެ ފިޢުލު މާޟީ ވާހިދު މުޛައްކަރު ޣާއިބަކީ އަކްރަމަ، އަފްޢަލަ، އައްމަނަ. ދެން ޢަރަބި ބަހުގެ ޤަވާޢިދުގެ ގޮތުން މިގޮތަށް އިނދެއްޖިއްޔާ މި ބަދަލުވަނީ ދޭވްސް ޤަވާޢިދުން ހަމްޒާގެ ޤަވާޢިދުން އިންނަ ޤަވާޢިދުގެ ސަބަބުން ބަދަލުވަނީ އާޔަށް. އާމަނަ. އެހެންވީމަ މީ ވާހިދު މުޛައްކަރު ޣާއިބު ފިޢުލު މާޟީ، މި ބާބު އިފްޢާލް. ބާބު އިފްޢާލް. އެހެންވީމަ އަހަރުމެންނަށް މިހާރު އެއްކަލަ ސީޣާ ކިޔާއިރުގަ ބާބުތައް އެނގުނީމަ އަހަރުމެން ބުނެވޭނެ އަހަރުމެންނަށް އިތުރު ތަފްޞީލަކަށް އިތުރު ޢިލްމެއް އަހަރުމެންނަށް ކިޔާދޭއިރުގަ މީ ކޮން ބާބެއްކަން އަހަރުމެން ބުނާނެ. އެއްކަލަ ސީޣާ ކިޔާއިރު ވާހިދު މުޛައްކަރު ޣާއިބު، ފިޢުލު މާޟީ ވާހިދު މުޛައްކަރު ޣާއިބު، ބާބު އިފްޢާލް. އޭގެ އާމަނަ. އަފްޢަލަ. ދެން އޭގެ ފުރަތަމަ މީނީ އެބަ. ދެން މިއިންނަނީ އާމަނަ، އާމަނާ، އާމަނޫ. އެއީ އަފްޢަލަ، އަފްޢަލާ، އަފްޢަލޫ. އަހަރު މިހާރު މިކިޔަނީ އާމަނަ، އާމަނާ، އާމަނޫ. އަހަރުމެން މި ސީޣާއަކީ މި ޖަމްޢު މުޛައްކަރު. ދެން ހަމަ އަނެއް ދެން އުފެދިދާނެ ސުވާލެއް، އަހަރުމެން އަދި ނުކިޔަވަމެއް ނޫންހޭ މި މުޘައްނާޔާ ޖަމްޢު އެއްޗިއްސެއް މި ބާބުތައް. އެ ރަނގަޅު ވާހަކައެއް. އަހަރުމެން ކުރިޔަށް އޮތްތާގަ އަދި ކިޔަވަން ޖެހޭ ބައެއް އެއީ. އެ ބާބުތަކުގެ އެއްކަލަ ސީޣާތައް އަހަރުމެން ކިޔެވި 14 ސީޣާ ހަމަ އޭގެވެސް އިންނާނީ. آمن، آمنا، آمنوا، آمنت، آمنتا، آمنت، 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 آمنتما، آمنتم، އެގޮތަށް آمنَّ، آمَنْتَ. ދެން ޖަމްޢު މުޛައްކަރު ޣާއިބު މުއައްނަސް ގެންނަ آمَنْ، آمَنْتَ، آمَنْتُمَا، آمَنْتُمْ، آمَنْتِ، آمَنْتُمْ. ހަމަ އެގޮތަށް ގޮސް އެއްކަލަ ހުރިހާ ސީޣާތައް އޭގެވެސް އިންނާނެ. ހުރިހާ ބާބުތަކެއްގެވެސް ހަމަ އެގޮތަށް އިންނާނެ. އެހެން އެ ބާބުތަކުގެ އަހަރުމެންނަށް ހުރިހާ ސީޣާ މިހާރު ނޭނގުނަސް، އަހަރުމެންނަށް މިހާރު ވަރަށް ބައިވަރު އަލާމަތްތަކެއް މީގެ މިސާލަކަށް އަހަރުމެން މިހާރު މިނަނީ آمَنُوا. އަހަރުމެންނަށް އިނގޭނެ މީނަ އަލިފު ފެނުނީމަ މީ ޖަމްޢުގެ އަލިފުކަން. އަދި މިހާރު މިސާލަކަށް ذَهَبُوا، أَكَلُوا، މިޔާ ވަރަށް އެއްގޮތްކަން. ސީދާ ސީޣާ އަހަރުމެންނަށް ބުނަން ނޭނގުނަސް. އެމަ އެވަރަކީ ވެސް ވަރަށް ބޮޑުވަރެއް އަހަރުމެންނަށް މިހާރު އޭގެ އިނގޭނެ ޖަމްޢުއެއްކަން. އެ މިސާލަކަށް މިގޮތަށް އިނދީމަ ذَهَبَ، أَكَلَ، شَرِبَ، މި شَرِبَ، شَرِبَا، أَكَلَ، أَكَلَا. އެމިހެން އިނީމަ އަލިފެއް އިނީމަ އަހަރުމެންނަށް އިޙްސާސް ވެގެންދާނެ މީ މުޘައްނާގެ އަލިފުކަން. އެމަ އެވަރު އަހަރުމެންނަށް އެނގުނަސް މިހާރު އެ މައްސަލައެއް ނޫން، އަހަރުމެންނަށް އެނގެން ޖެހޭނީ ވެސް އެވަރު އަސްލު. އެ އަހަރުމެން އަދި މީގެ ހުރިހާ ސީޣާތަކެއް ނުކިޔަވާތީވެ. އެވަރު އެނގުނީމަސް އޭރު ވަރަށް ބޮޑު ވަރަށް ވަރުން އެނގިފަ. އަދި ހުރިހާ އެއްޗެއް އަހަރުމެންނަށް އެނގޭކަށް ނުޖެހޭ އަހަރުމެން ނުކިޔަވާ އެއްޗަކަށް ވާތީވެ. އެ މިތާގަ މީނީ آمَنُوا އެއްކަލަ ބާބު އިފްޢާލުގެ ޖަމްޢު މުޛައްކަރު ޣާއިބު ފިޢުލު މާޟީ. އަދި عَمِلُوا، ޢަމަލު ކޮށްފި. ޢަމަލު ކޮށްފި. ޢަމަލު ކޮށްފި އެބައިމީހުން. عَمِلَ، عَمِلَا، عَمِلُوا. ދެން އަހަރުމެން ކިޔާ ސުލާސީ މުޖައްރަދުގެ ބާބެއްތާ. الصَّالِحَاتِ، ހެޔޮ ކަންތައް. ކަންކަން މި ޖެހި ޖަމްޢު ކަމުގަ ވާތީ صَالِحَةٌ، صَالِحَاتٌ. ބައިވަރު ހެޔޮ ކަންތައް. أُولَٰئِكَ، އެބައިމީހުން. أَصْحَابُ، ޞާޙިބުންގެ ޖަމްޢު أَصْحَابٌ، އެކުވެރިން. جَنَّةُ، ޖަންނަތު. މި ދިވެހި ބަހަށް ތަރުޖަމާ ކުރާ ކުރީގަސް ބުނީ މި ޖަންނަތުގެ އެކުވެރިންނެއް ނޫނޭ، ޖަންނަތުގެ އަހުލުވެރިންނޭ ދިވެހި ބަހުގަ ބޭނުން ކުރާނެ. ޢަރަބި ބަހުގަ أَصْحَابُ الْجَنَّةِ ލަފްޒީ ގޮތުން ކިޔަސް، އޭގެ ތަރުޖަމާ އެއްކޮށް އަންނައިރުގަ އަހަރުމެން ކިޔަންޖެހެނީ ޖަންނަތުގެ އަހުލުވެރިން. هُمْ، އެބައިމީހުން. فِيهَا، އޭގަ. މިތާގަ މި އިސްފަސްކޮށް އިންނަ އަހަރުމެންނަށް އެނގެންޖެހެނީ ހާ މީނީ އޭ. ކުރީގަސް ބުނެފަވާނެ މި ތާ މަރުބޫޠާ އިސްމެއްގެ ފަހަތުގަ އިނދެއްޖިއްޔާމު، ތާ މަރުބޫޠާ މި ކިޔަނީ މިގޮތަށް. މަރުބޫޠު މި ކިޔަނީ ބަނދެފަ ހުންނަ އެއްޗިއްސަށް. ބަނދެފަ މިހެން އިންނަ ތާއެއް އިސްމެއްގެ ފަހަތުގަ އިނދެއްޖިއްޔާ އާއްމު ގޮތެއްގަ، ހުރިހާ ފަހަރަކު ނޫން، އާއްމު ގޮތެއްގަ އެއީ މުއައްނަސެކޭ. މުއައްނަސްގެ އެންމެ ބޮޑު އެއް އަލާމާތެއް. އެހެންވީމަ މި އާއްމު ތާ ފެންނަން އެބައިން އެއީ މުއައްނަސެއް. جَنَّةُ މިނީ ތާއެއް. އެހެންވީމަ މިތާގަ އިންނާނެ ޟަމީރު އެއްދާ ދާނެ އަންހެން ޟަމީރު. هِيَ. އެހެންވީމަ فِيهَا، އެ ޖަންނަތުގަ، خَالِدُونَ، އަބަދަށް ދެމިތިބޭ މީހުން. ކުރީގަސް އިސްވެ ގޮސް ވާއްޗެއް މި خَالِدُونَّކީ މި އިސްމަކީ خَالِدٌ، خَالِدَانِ، خَالِدُونَ. خَالِدٌّކީ އެކަކު، خَالِدَانِ ދެމީހުން، خَالِدُونَ ބައިވަރު ފިރިހެންވެރިން. خَالِدَةٌ ހަމަ އެގޮތަށް އެއް އަންހެނަކު، خَالِدَتَانِ ދެ އަންހެނުން، خَالِدَاتٌ ބައިވަރު އަންހެނުންތައް. އެގޮތަށް މި ޖަމްޢު މުޛައްކަރު ބައިވަރު ފިރިހެނުން. އަދި އެއްފަހަރު ލަފުޒުތައް އަހަރުމެން ކިޔާލާނަން. وَ، އަދި، الَّذِينَ، އެބައިމީހުން، آمَنُوا، އީމާން ވެއްޖެ. وَ، އަދި عملوا، ޢަމަލު ކޮށްފި އެބައިމީހުން. الصالحات، ހެޔޮ ކަންކަން. أولئك، އެބައިމީހުން، أصحاب، އެކުވެރިން، الجنة، ޖަންނަތް. هم، އެބައިމީހުން، فيها، އެތާގަ، އޭގަ، خالدون، އަބަދަށް ދެމިތިބޭ މީހުން. އާޔަތުގެ މާނަ ބަލާއިރުގަ، والذين آمنوا وعملوا الصالحات، އަދި ހެޔޮ ޢަމަލުކޮށް، އަދި އީމާންވެ ހެޔޮ ޢަމަލު ކުޅަ މީހުން، أولئك أصحاب الجنة، އެއީ ޖަންނަތުގެ އަހުލުވެރިންނަކީ، هم فيها خالدون، އެބައިމީހުން އެތާގަ އަބަދަށް ދެމިތިބޭނެ. 83 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وإذ أخذنا ميثاق بني إسرائيل لا تعبدون إلا الله وبالوالدين. ވ، އަދި، إذ، ހިނދު. ހިނދުގަ، ނުވަތަ ހިނދު، އެ ހިނދުގަ، އެއާ މާނަތައް ވެސް ދެވިދާނެ. أخذنا، ނެންގެވީމޭ ތިމަން އިލާހު. أخذنا ހަމަ މީހަކަށް ވެއްޖާ، މީހުންތަކެއް ވެއްޖާ ވެސް ބުނާނެ أخذنا، އަހަރެމެން ނެގީމޭ. އެހެނަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރުޖޫޢަވާތީ އަހަރެމެން އެ ރީތި ޢިބާރާތު ނެންގެވީ ތިމަން އިލާހު، ފިޢުލު މާޟީ. أخذ، أخذا، أخذوا. އެހެން ގޮސް أخذنا ޖަމްޢު މުތަކައްލިމުގެ ޞީޣާ ފިޢުލު މާޟީ. ميثاق، ޢަހުދު ކަށަވަރު. ޢަހުދު ކަށަވަރު، ޢަހުދުގެ ވަރުގަދަ ވައްތަރު. ވަރުގަދަ ޢަހުދު، ޢަހުދު ކަށަވަރު ދިވެހި ބަހުން މި ކިޔަނީ. ބަނީ އިސްރާއީލް، ދަރިން. މީގެ ތަފްސީލު އަހަރުމެންނަށް ކުރީގަ ދެވިއްޖެ މި ކަލިމައިގެ ބަނޫން އޭތި ބަނީއަށް ވެގެން ދިޔަ ގޮތް. ބަނީ އިސްރާއީލް، އިސްރާއީލް. އިސްރާއީލުގެފާނުގެ ދަރިން އެއީ. لا، ނޫން، تعبدوا، އަޅުކަން ކުރަނީ ތިޔަބައިމީހުން. تعبد، تعبد، يعبد، يعبدان، يعبدون، އެހެން ގޮސް تعبدون ޖަމްޢު މުޛައްކަރު މުޚާޠަބުގެ ޞީޣާ، ފިޢުލު މުޟާރިޢު. إلا، ފިޔަވަ. الله، ﷲ ތަޢާލާ، ﷲ ތަޢާލާ ފިޔަވަ. و، އަދި، بالوالدين، މައިންބަފައިންނަށް. މިތާގަ ކުޑަ ތަފްސީލަކަށް ދާންޖެހޭ بالوالدين. މިހާރު ޢަރަބި ބަހުގަ މި ވާގޮތަކީ ވަލަދުންނަކީ ވަލަދުން އެއީ ދަރި. މިހާރު މި އޮޅިދާނެތީވެ ގާތްކޮށް އިންނާތީ. ވާލިދުންނަކީ މިތަނަށް އަލިފެއް އިތުރުކޮށްފަ ވާލިދުން. ވާލިދުންނަކީ ބައްޕަ. ބައްޕައަށް މި ކިޔަނީ ވާލިދުން. ހަމަ އެގޮތަށް ކިޔާނެ އަބުވެސް ކިޔާނެ. މި އެގޮތަށް ހުންނާނެ ބާބާ، ކުޑަކުދިން ކިޔާނެ ބާބާ. އެހެނަސް މި ވާލިދު އެއީ އިޙްތިރާމު ގޮތުން ބުނާނެ ވާލިދީ. އަހަރެން ބައްޕަ. އަބް އެއީ ތަންކޮޅެއް އެއްކަލަ މި ރީތި ޢިބާރާތެއް ނުވަތަ މި ރީތި ބަހުރުވަން ވާހަކަ ދައްކާއިރު ބުނާނެ ވާލިދު. ހަމަ އެގޮތަށް މި ވާލިދުގެ ފަހަތަށް ތާއެއް އިތުރުކޮށްލީމަ މިވަނީ ވާލިދަތުން. އެ ހިސާބުން އެވަނީ މަންމަޔަށް، ވާލިދަތުން. މިހާރު އަހަރުމެންނަށް މި އާޔަތުގަ މިއިނީ بالوالدين. ވާލިދައިން. މިހާރު އަސްލަކީ، މިހާރު ވާލިދުންނަކީ އެކަކު، އެއް ބައްޕަ. ވާލިދާނި އެއީ ދެ ބައްޕައެއްނު. ވާލިދާނި. والدان. ދެން والدون، ބައިވަރު ބައްޕައިން. والدون. އެހެނަސް މި ޢަރަބި ބަހުގަ މި ވާގޮތަކީ މި މުޛައްކަރުގެ މި ޞީޣާ އެބަ ބޭނުން ކުރެވޭ ދެމެ والدان. އެ އަހަރެންގެ ދެ ބައްޕައެކޭ ނޫން އޭގެ މާނައަކީ. އޭގެ މާނައަކީ އަހަރެންގެ މަންމަޔާ ބައްޕަ. އެއީ އިސްފަރާތަކީ ނުވަތަ ބޮޑު ޒިންމާއެއް އެކުލެވިގެންވާ ފަރާތަކީ ބައްޕަ ކަމުގަ ވާތީ، ބައްޕަގެ ނަމާ އެކުވެގެން މަންމަގެ ނަން ވެސް އަންނަނީ. އެގޮތަށް ޢަރަބި ބަހުގަ ބޭނުން ކުރެވޭނެ މި حسنين. حسنين. މީގެ މާނައަކީ ދެ ޙަސަން، حسنان ވެސް، حسنين ވެސް. އެހެނަސް މީގެ މުރާދު ވަރަށް ގިނަ ފަހަރު ބުނެފަ ހުންނާނެ އެއީ ޙަސަނާ ޙުސައިން، އެ ދެބޭފުޅުންނަށް ނިސްބަތްކޮށް ޢަރަބި ބަހުގަ ބޭނުން ކުރާނެ. އެއީ ކީއްވެ؟ ޙަސަން ބޮޑީ، އިސް ބޭފުޅަކީ. އެހެންވެގެން އެ ބޭފުޅާގެ ނަން މައްޗަށް ޙުސައިންގެ ނަން ވެސް އަންނަނީ. ހަމަ އެގޮތަށް ވާލިދު ވެސް والدان ޢަރަބި ބަހުގަ ބޭނުން ކުރެވޭނެ. މި ބުނާހެން މަންމަޔާ ބައްޕަޔާ ދެމީހުންނަށް ވެސް. ދެން بالوالدين. އަހަރުމެންގެ މި ކިޔަވަމުންދާ އާޔަތުގަ މިނީ بالوالدين. ދެން މިތާގަ މިދާ މި އަސްލަކީ والدان، ދެން والدين ވެފައިނީ މީގެ މުސައްނާ މަޖުރޫރުގެ ޙާލަތުގަ. ދެން އެ ބައި އަހަރުމެން ކިޔަވާނެ ކައި ނަޙޫގެ ބައި. އެހެނަސް އަސްލު މި والدان މީ އަސްލަކީ، والدين ބަދަލުވެފަ މިނީ ބާގެ ސަބަބުން. އަހަރުމެން ނަޙޫގަ އިންޝާﷲ އެ ބައި ކިޔަވާނީ. މީގެ އަސްލަކީ މަންމަޔާ ބައްޕަ. އެމަ އާޔަތުގަ މިނީ بالوالدين. އަދި އެއްފަހަރު އާޔަތު ކުޑަ ތަރުޖަމާ ކުރުކޮށް ކިޔާނަން. وإذ، އަދި އެ ހިނދުގަ، أخذنا، ތިމަން އިލާހު ނެންގެވީމޭ، ނެންގެވީ ތިމަން އިލާހު، ميثاق، އަހުދު ކަށަވަރު. بني، ދަރިން، إسرائيل، އިސްރާއީލުގެ ދަރިން، بني إسرائيل، އިސްރާއީލުގެ ދަރިން، އިސްރާއީލު ޢަލައިހިއްސަލާމްގެ ދަރިން. لا تعبدوا، އަޅުކަން ނުކުރާށޭ. لا ވަކިކޮށްލީމަ ވާނީ، لا ނޫނެކޭ، تعبدون، އަޅުކަން ކުރަނީ ތިޔަބައިމީހުން. إلا، ފިޔަވަ، އެހެނެއްކަމަކު، މި ދެގޮތްވެސް ރަނގަޅު، الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. و، އަދި، بالوالدين، މަންމަޔާ ބައްޕަޔާ ނުވަތަ މައިންބަފައިން. މަންމަޔާ ބައްޕަޔާ މައިންބަފައިން. إحسانا، އިޙްސާންތެރިވުން. و، އަދި، ذي، އަހުލުވެރިޔާ ނޫނިޔާމު، އެކަމެއް އެކުލެވިގެންވާ މީހާ. އަހުލުވެރި. އެހެންމާ މިންޖާން މީގެސް ކުޑަ ތަފްސީލަކަށް އަހަރުމެން މިދާން ޖެހޭ. ޛީގެ އަސްލަކީ ذو. ދެން ހަމަ ޢަރަބި ބަހުގެ ޤަވާޢިދުގަ އިންނަ ބައެއް އެއީ އެ ބައިގެ ސަބަބުން މިނީ ޛީއަށް ބަދަލުވެފަ. އަހަރުމެން މިހާރު ކިޔަވަމުން މިދާ أفعال خمسة. خمسة ގޮތަށް ޢަރަބި ބަހުގަ ހަމަ އެބަ އިނދޭ أسماء الخمسة ވެސް. أسماء الخمسة އެބަ އިނދޭ. އޭގެ ތެރެއިން އެކެތި މި ޛޫއަކީ. އޭގެ ދެން ފިލިޖެހޭ ގޮތާ އެއްޗެސް ތަފާތުވާނެ. އެގޮތުން އެނީ ޛޫ ބަދަލުވެފަ އިނީ ޛީއަށް. މި އަސްމާއުލް ޚަމްސާގެ ވާގޮތަކީ، أب أخ ذو فو حم އަދި ހަނުން ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތަކަށް އަސްމާއު ސިއްތައި ހައެއް. ކޮންމެއަކަސް އޭގެ މި ވާގޮތަކީ، އަބަފިލީގެ ޙާލަތުގަ މި އިންނަނީ ޛާ. އުބުފިލީގެ ޙާލަތުގަ ޛޫ، އިބިފިލީގެ ޙާލަތުގަ ޛީ. ހަމަ އެވަރު މިރޭ އަހަރުމެން މި ފާހަގަކޮށްލާނެ. އެހެން ނޫނީ ތަންކޮޅެއް އުނދަގޫވާނެ. އެހެންވެގެން އޭނި ބަދަލުވެފަ އަސްލު ޛޫ ބަދަލުވެފަ އިނީ ޛީއަށް. އޭގެ މާނަޔަކީ ޢިލްމުވެރިން ތަރުޖަމާ ކުރަނީ ޞާޙިބު. އެގޮތުން ޛޫ މާލު، ޛޫ މާލު މީހުންގެ ނަމަށް ވެސް އޭގެ މާނަޔަކީ ޞާޙިބުލް މާލު، މާލުގެ މީހާ، މާލު ހުންނަ މީހާ، މުދާ ހުންނަ މީހާ. ހަމަ އެގޮތަށް ޢަރަބި ބަހުގަ ބޭނުންކުރަން ذو خلق كريم ނުވަތަ ذو خلق عظيم، ރިވެތި އަޚުލާގެއްގެ ވެރިއެއް. އެއީ އެއްކެ ވެރިއެއް އެއީ ނުވަތަ އެ ސިފަ އެކުލެވިގެންވާ މީހާ. އެގޮތުން އެ ސިފައެއް ފަހަތުން، އެ ޒޫގެ ފަހަތުން އަންނަ ސިފަ އެކުލެވިގެންވާ މީހާޔަށް ނުވަތަ އެކަމެއް އެކުލެވިގެންވާ އެ މީހެއްގެ ކިބައިގަ ހުންނަ މީހާއަށް މި ބޭނުން ކުރެވޭ އެއްޗެއް ޒޫއަކީ އަރަބި ބަހުގަ. އެކަމުގެ އަހުލުވެރިޔާ، އެކަމާ ގުޅުން ހުރި މީހާ. އެގޮތުން މިހާރު މިތާގަ މި އިންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛީ، އަސްލަކީ ޛޫ އަލް-ޤުރުބާ. އެއީ ގާތް، މި ޤުރުބާއަކީ ޤަރީބް، އޭގެ ގާތް މީހުން، ގާތްކަން، ގާތް މީހުން. އެހެންމަ މިތާގަ ގާތް މީހުން. އެ މިދެތަން އެކުވީމަ އޭގެ މާނަ ޛޫ ޤުރުބާ، ގާތް މީހުން. ޤަރީބުން، އެއީ ގާތް އެކަކު، ޤުރުބާ، ގާތް މީހުން. އެހެންމަ ގާތްކަން އެކުލެވިގެންވާ އޭގެ އަހުލުވެރި. އެހެންވެ މިތާގަ އަހުލުވެރިން ތަރުޖަމާ މިޖެހީ ގާތްކަން އެކުލެވިގެންވާ މީހުން. އާންމު ތަރުޖަމާއެއްގަ ޛޫ ޤުރުބާ ނުވަތަ ޛީ ޤިރުބާގެ މާނަ ގާތްތިމާގެ މީހުން. އެހެން ޖަހާލިޔަސް ރަނގަޅުވާނެ. ނުވަތަ ގާތް މީހުން. އެހެން ހަމަ ކުރިޔަސް ރަނގަޅުވާނެ. އަދި ޔަތާމާ، ޔަތީމުންގެ ޖަމުޢު ޔަތީމުން. ޔަތީމުންގެ ޖަމުޢު ޔަތާމާ. ޔަތީމުން ޔަތާމާ، ޔަތީމުން ޔަތާމާ. ކުރީގަސް ބުނީމަ އެއްޗެއްގެ ޖަމުޢު އަރަބި ބަހުން އައިސް ހަމަ ދެތިން ފަހަރު ކިޔާލާށޭ. އޭރުން އަހަރުމެންނަށް ޖަމުޢު ނޭނގި އުޅޭ ހާލަތު އެނގެންދާނެ. އެހެންމަ ޔަތީމުންގެ ޖަމުޢަކީ ޔަތާމާ. އަދި ވަ މަސާކީން، މިސްކީނުގެ ޖަމުޢު މަސާކީން، މިސްކީނުން. ދިވެހިބަހުގަސް ހަމަ ބޭނުންކުރެވޭ ނަންތަކެއް މީ. މިސްކީނުންގެ ޖަމުޢު މަސާކީން. ވަ އަދި ޤޫލޫ، ބުނާށޭ ތިޔަބައިމީހުން. އަހަރުމެން ކިޔަވާފާނެ އަމުރު ހަދާގެން އޭގެ ތަޤޫލޫނަ. ޖަމުޢު މުޛައްކަރު މުޚާޠަބު ފިޢުލު މުޟާރިޢު ތަޤޫލޫނަ. އޭގެން ހެދިފަ މީނީ ޤޫލޫ. ޢަލާމަތު މުޟާރިޢު ކަނޑާލާފަ، ފަހަތުގަ އިންނަ އެއްކެ އަފްޢާލުލް ޚަމްސަ ވީމަ އޭގެ ނޫނުވެސް ކަނޑާލާފަ އަލިފެއް އިތުރު ކުރަނީ. ހިސާބުން ވަނީ ޤޫލޫ. ލިއްނާސި، މީސްތަކުންނަށް. މީސްތަކުންނަށް މިއީ ލި، އޭގެ ސަބަބުން ޙުސްނާ، ހެޔޮ ބަސް، ހެޔޮ ބަހޭ މިތާގަ އަސްލު ޙުސްނު އެއީ ރިވެތި، ރީތި، ރަނގަޅު، އެ މާނަތައް ގަންނަން. އެކަމު މިތާގަ ރިވެތި ބަހޭ މި ޖަހަން ޖެހެނީ ޤޫލޫ، ބުނާށޭ. ބުނާނެ ބަހެއްނު. އެހެންވީމަ ރިވެތި ބަސް. ބްރެކެޓެއްގަ ބަސް އަހަރު މި ޖަހަނީ، ބަސް މި ޖަހަނީ ކީއްވެގެން؟ އެ ކުރީގަ ޤޫލޫ ބުނާށޭ ބުނޭ. އެހެންވީމަ އަހަރުމެން އެނގޭ ބަސްކަން މި އުޅެނީ މިތަނަށް އައިސްގެން. ނުވަތަ ބުނާ އެއްޗެއް، ބުނެވޭ އެއްޗެއްގެ ވާހަކަ. އަދި އެއްފަހަރު ލަފްޒީ ތަރުޖަމާ ކިޔާލަން. އިޙްސާނާ، ވަބިލްވާލިދައިނި، މައިންބަފައިންނަށް، މަންމައާއި ބައްޕަޔަށް އިޙްސާނާ، އިޙްސާންތެރި ވުމަށް އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާ ކަމެއް، ޢަހުދު ހިފައްވާ ކަމެއް. ވަ އަދި ޛިލް ޤުރުބާ، ގާތް ތިމާގެ މީހުންނަށް، ގާތް އަހުލުވެރިންނަށް. ވަ އަދި ޔަތާމާ، ޔަތީމުންނަށް. ވަ އަދި އަލްމަސާކީނި، މިސްކީނުންނަށް. ވަ އަދި ޤޫލޫ، ބުނާށޭ ތިޔަބައިމީހުން، ލިއްނާސި، މީސްތަކުންނަށް، ޙުސްނާ، ރިވެތި ބަސް. ރިވެތި ބަސް ތިޔަބައިމީހުން މީސްތަކުންނަށް ބުނާށޭ. وأقيموا الصلاة وآتوا الزكاة ثم توليتم إلا قليلا. ވަ އަދި އަޤީމޫ، ޤާއިމު ކުރާށޭ. ތިޔަބައިމީހުން الصلاة، ނަމާދު. ވަ އަދި އާތޫ، ދޭށޭ ތިޔަބައިމީހުން. الزكاة، ޒަކާތް. ދޭށޭ ޒަކާތް. ثم، އެއަށްފަހު. ދެން ނުވަތަ އެއަށްފަހު. توليتم، އެނބުރި ފުރަގަސް ދިނީ ތިޔަބައިމީހުން. އެނބުރި ފުރަގަސް ދީފި ނުވަތަ ދިނީ، ފިޢުލު މާޟީ. ތިޔަބައިމީހުން، تم، تولى، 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 توليا، تولوا. އެހެންގޮސް توليتم. ޖަމްޢު މުޛައްކަރު މުޚާޠަބުގެ ޞީޣާ ފިޢުލު މާޟީ. توليتم، ތިޔަބައިމީހުން އެނބުރި ފުރަގަސް ދީފި، ތިޔަބައިމީހުން. إلا، އެހެނެއްކަމަކު ފިޔަވާ. އެކަން ނުކުރާ މީހުންނަކީ ކޮބާ؟ قليل، މަދު. މަދު ބައެއް. ބައެއް އަހަރުމެން މިތާގަ މި ޖަހާލަނީ ކުރީ އިސްވެދިޔަ އާޔަތުގެ މުރާދަށް ބަލާފަ. އެހެން ބްރެކެޓެއްގަ މި ޖަހާނީ. އެއީ ބަޔަކު ކަމެއް ކޮށްގެން މިއުޅެނީ قليل، އެމީހުން މަދު މީހުން. އަދި ސިފާރު ކަލިމަތައް ކިޔާނަން. و އަދި أقيموا، ޤާއިމު ކުރާށޭ. މީ أقام يقيم އެ ކިޔާ މީގެ ހަތްވަނަ ބާބުގެ މި ފިޢުލު އަމުރުގެ ޞީޣާ މީނީ ޖަމްޢު މުޛައްކަރު މުޚާޠަބުގެ. أقيموا الصلاة، ނަމާދު، و އަދި آتوا، ދޭށޭ. ތިޔަބައިމީހުން، الزكاة، ޒަކާތް. ثم، އެއަށްފަހުގަ، توليتم، އެނބުރި ފުރަގަސް ދީފި ތިޔަބައިމީހުން، إلا، ފިޔަވާ، قليلا، މަދު ބައެއް. މަދު ބައެއް ފިޔަވާ އެހެން މީހުން ފުރަގަސް ދީ އެނބުރި ދިޔައީ. ފުރަގަސް ދިނީ. منكم وأنتم معرضون. منكم، ތިޔަބައިމީހުންގެ ތެރެއިން. ތިޔަބައިމީހުންގެ ތެރެއިން. މިހާރު ތެރެއިން މިންގެ ސަބަބުން އެ ކުމް ތިޔަބައިމީހުން. و އަދި أنتم، و މީ ޙާލް، ވާވު މިތާގަ މީ ޙާލިއްޔަ. މިތާގަ ޖަހާލާނަން ޙާލިއްޔަ. އަހަރުމެން އެނގޭނު ޙާލިއްޔަގެ މާނަ. އެ ޙާލުގަ. އެ ޙާލުގަ. އެ ވާވުލް ޙާލިއްޔަ މީ. أنتم، ތިޔަބައިމީހުން. معرضون، ދެކޮޅު ހަދާ މީހުން. معرضٌ އެއީ އެކަކު، ދެކޮޅު ހަދާ އެކަކު. معرضان ދެމީހުން. معرضون ބައިވަރު ފިރިހެނުން. معرضون އަކީ ބައިވަރު ފިރިހެނުން ދެކޮޅު ހަދާ. ހަމަ އެގޮތަށް معرضة އެކަކު، معرضتان، معرضات. އެއީ ޖަމްޢު މުޛައްކަރުގެ ޞީޣާ، ޖަމްޢު މުޛައްކަރު ސާލިމް. އެ ދެން އަހަރުމެން އަދި ފަހުން އިންޝާﷲ ކިޔަވާނެ. އެއީ މި އާޔަތުގަ މި ކަލިމަތަކަށް އަދި ސިފަރު ބަލާނަ. منكم ތިޔަބައިމީހުންގެ ތެރެއިން. و އަދި އެބަހީ ޙާލުގަ، ވާވު ޙާލިއްޔަ، އަދި ޙާލުގަ أنتم ތިޔަބައިމީހުން معرضون ދެކޮޅު ހަދަނީ، ދެކޮޅު ހަދަމުންދާ މީހުން. އަދި ސިފަރު މި އާޔަތްތަކަށް ބަލާލަން ތަރުޖަމާއެއް. والذين آمنوا وعملوا الصالحات، އަދި ހެޔޮ ޢަމަލުކޮށް، އަދި އީމާންވެ ހެޔޮ ޢަމަލުތައް ކުޅަ މީހުން، أولئك أصحاب الجنة، އެއީ އެ ޖަންނަތުގެ އަހުލުވެރިންނަކީ، هم فيها خالدون، އެބައިމީހުން އެތާގަ އަބަދަށް ދެމިތިބޭނެ. وإذ أخذنا ميثاق بني إسرائيل، ކަލޭގެފާނު ހަނދުމަފުޅު ކުރައްވާށޭ ތިމަން އިލާހު ބަނީ އިސްރާއީލް، އިސްރާއީލް ޢަލައިހިއްސަލާމުގެ، ބަނީ އިސްރާއީލް، އިސްރާއީލް ޢަލައިހިއްސަލާމު ދަރިންގެ ކިބައިން އަހުދު ކަށަވަރު ނެންގެވި ހިނދު. لا تعبدوا إلا الله، ކޮބާ އަހުދު ކަށަވަރަކީ؟ ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ނުކުރުމަށާ. وبالوالدين إحسانا، އަދި މަންމަޔާ ބައްޕަޔަށް، މަންމަޔާ ބައްޕަޔަށް، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް. وذي القربى، އަދި ގާތް މީހުންނަށް، ގާތް ތިމާގެ މީހުންނަށް ހެޔޮކޮށް ހިތުމަށް. އެ ހެޔޮކޮށް ހިތުން ވާވުގެ ޢަޠުފު އައިން. واليتامى، އަދި ޔަތީމުންނަށް ވެސް، والمساكين، މިސްކީނުންނަށް ވެސް. ކިހިނެއް ހަދަން ޖެހެނީ؟ ހެޔޮކޮށް ހިތަން ޖެހެނީ. وقولوا للناس حسنا. އަދި ތިޔަބައިމީހުން، އަދި وقولوا للناس حسنا، އަދި ތިޔަބައިމީހުން ބުނާށޭ މީސްތަކުންނަށް ހެޔޮ ބަސް، ރަނގަޅު ބަސް. وأقيموا الصلاة، އަދި ތިޔަބައިމީހުން ޤާއިމު ކުރާށޭ ނަމާދު. وآتوا الزكاة، އަދި ދޭށޭ ތިޔަބައިމީހުން ޒަކާތް. ثم توليتم، އެއަށްފަހުގަ ތިޔަބައިމީހުން ދެކޮޅު ހަދާ ފުރަގަސްދިނީމޭ. إلا قليلا، މަދު ބައެއް ފިޔަވާ، منكم، ތިޔަބައިމީހުން ތެރެއިން. وأنتم معرضون، ތިޔަބައިމީހުން މި ދެކޮޅު ހަދާ މީހުން ތަކެއް ކަމުގައި ވީމުއެވެ. توليتم، ތިޔަބައިމީހުން އެނބުރި ފުރަގަސް ދީފީމުއެވެ. އެކަން އެހެން ވުމަށްފަހުގަ، އެ އަހުދު ކަށަވަރު ހިފުމަށްފަހުގަ، މަދު ބައެއް ފިޔަވާ ތިޔަބައިމީހުން ތީ ދެކޮޅު ހަދާ މީހުން ކަމުގައި ވަނީ. އެއީ މިރޭގެ އަހަރުމެންގެ މި އާޔަތްތަކީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް ކިޔެވި އެއްޗެއްސަށް ޢަމަލު ކުރުމުގެ ތައުފީޤު ދެއްވުން. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.